సిల్వర్ జూబ్లీలు వచ్చాయి, ఫ్లాపులు వచ్చాయి. నన్ను అడిగాడు ఆ మధ్య, ఏమండి ఇప్పుడు ఏంటంటే సినిమా మొన్న ఏదో ఫ్లాప్ అయింది కదా విష్ణుకి మనోజ్ కన్నారు, ఎవరు పిచ్చివాడా? ఫ్లాప్ లేనివాడు ఎవర్రా? విష్ణుబాబు సిల్వర్ జూబ్లీ ఒక సినిమా 2-3 సినిమాలు వచ్చారా, 100 Days పిక్చర్స్. మనోజ్కి వచ్చారా, నా కూతురికి వచ్చారా, అమ్మాయికి నంది అవార్డు వచ్చింది, నాకు రాలా. 2 అంట, చూసావా? నేను 560 చిత్రాలు యాక్ట్ చేసే 62 సినిమాలు. ఫ్లాపులు ఎవరికి రావు? నాకు ఎన్ని ఫ్లాపులు? భారతదేశంలో ఎందుకు ఎవరికి రాలా? నా బిడ్డలు రిసీవ్ చేసుకున్నారా లేదా? దే రిసీవ్డ్ యాజ్ ఎ హీరో, దే యాక్సెప్టెడ్ దే ఆర్ ద డైనమిక్ హీరోస్. ద సక్సెస్ ఫెయిల్యూర్స్ డిపెండ్స్ అపాన్ ది ఫేట్ మా ఇండస్ట్రీ. ప్రతి ఒక్క నిర్మాత సినిమా తీయాలనుకుంటాడు కష్టపడి. మరి సిల్వర్ జూబ్లీలు, గోల్డెన్ జూబ్లీ ఇచ్చాను నేను. అప్పుడు నేను మా తమ్ముడు ఒకడే, మీ ఇద్దరం డిసైడ్ చేశాం ఈ కథ బాగుంటుందా, ఈ కథ బాగుంటుందని. ఇప్పుడు 50 మంది ఉన్నారు, మరి సిల్వర్ జూబ్లీ రాలా? మరి ఏంటంటావు? టైం. నటుడా కాదా? దే ఆర్ వండర్ఫుల్ యాక్టర్స్, మై సన్స్, మై డాటర్. దే ఆర్ సక్సెస్ఫుల్ కాబట్టి ఈ పొజిషన్లో ఉన్నాం. వాళ్ళు సక్సెస్ కాబట్టి దే ఆర్ గుడ్. ఎగతాళి చేయడానికి ఉంది బ్రదర్, ఎన్నెన్నా చేయొచ్చు. జయాపజయాలు దైవదినాలు. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మరిన్ని సరికొత్త సినిమా వీడియోల కోసం ఛానల్ని సబ్స్క్రైబ్ చేయండి. అలాగే ఇక్కడ ఉండే ఈ గంట సింబల్ని క్లిక్ చేయండి. మేము అప్డేట్ చేసే ప్రతి వీడియో నోటిఫికేషన్స్ మీకు వచ్చేస్తాయి.